డాక్టర్ గారు, నా పేరు ప్రీతి. నా వయసు 24 సంవత్సరాలు. 2 వారాల క్రితం నాకు బాగా జలుబు దగ్గు చేసింది. డాక్టర్ని సంప్రదిస్తే మందులిచ్చారు. జలుబు తగ్గింది. కానీ అప్పటినుంచి నాకు ఇంకా దగ్గు బాగా వస్తుంది. నాకు దగ్గు తగ్గటం లేదు. ఎందుకు ఇలా అయింది? నేనేమైనా పరీక్షలు చేయించుకోవాలా? జలుబు తగ్గినా నాకు దగ్గు ఎందుకు తగ్గటం లేదు? దయచేసి తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. సో ఫస్ట్ ఏంటంటే మీకు జలుబు దగ్గుతోని స్టార్ట్ అయినాయి సిమ్టమ్స్. అప్పుడు ఏమన్నా ఫీవర్ వచ్చిందా అనేది ఒక క్వశ్చన్ అండి. సో ఒకవేళ ఫీవర్ వచ్చినా రాకపోయినా జలుబు దగ్గు వచ్చినప్పుడు మనకు మోస్ట్ కామన్గా 2 వీక్స్ వరకు కూడా పర్సిస్ట్ అయితే ఒకసారి డాక్టర్ని సంప్రదించండి. ఒక ఎక్స్రేను స్పూటం టెస్ట్ అనేది చేయాల్సిన అవసరం ఉంది, అంటే తెమిడ పరీక్ష. సో ఆ తెమిడ పరీక్ష చేసిన తర్వాత అది నార్మల్ నుండి చెస్ట్ ఎక్స్రే కూడా నార్మల్ ఉండుంటే నెక్స్ట్ మనం చేసేది ఏంటంటే పోస్ట్ వైరల్ కాఫ్గా దాన్ని మోస్ట్ కామన్గా మనం డయాగ్నోస్ చేస్తాం. ఈ పోస్ట్ వైరల్ కాఫ్ ఏంటంటే ఒకసారి మన బాడీలో ఇన్ఫెక్షన్ వచ్చి తగ్గిన తర్వాత లోపల క్రిములు అదంతా ఇన్ఫెక్షన్ తగ్గిన తర్వాత కూడా లాంగ్ టర్మ్గా అంటే 3 to 4 వీక్స్ వరకు కూడా కాఫ్ మోస్ట్ కామన్గా పర్సిస్ట్ అయ్యే అవకాశం ఉంది. సో అట్లాంటి వాళ్ళకి మనం సిమ్టమాటిక్గా అంటే మనకు దగ్గు వచ్చినప్పుడు దానికి ఏదైతే మందులు అవసరమో అది ఇవ్వడం, ప్లస్ ఏ జలుబు మీకు ఆల్రెడీ తగ్గిపోయింది అంటున్నారు కాబట్టి దానికి పెద్ద ట్రీట్మెంట్ ఇవ్వాల్సిన అవసరం ఉండదు. సో ఈ సిమ్టమ్స్ అనేది ఇంకా ఆ 3 వీక్స్ తర్వాత కూడా ఇంకా తగ్గకపోతే, అంటే 3 to 4 వీక్స్ తర్వాత కూడా ఇంకా తగ్గకపోతే ఫర్దర్ ఎవాల్యుయేషన్ చేయాల్సిన అవసరం ఉంది. ఏంటంటే ఫస్ట్ మనం ఈ ఎక్స్రే స్పూటం టెస్ట్ తర్వాత మనం సిటీ స్కాన్ అనేది చూసి దాంట్లో లోపల ఇంకేమన్నా ఉండుంటే దాని ప్రకారం మనం నెక్స్ట్ బ్రాంకోస్కోపీ అనేది చూసి లోపల ఇన్ఫెక్షన్ ఏంటి అనేది మనం డయాగ్నోస్ చేసుకొని దాని ప్రకారం ఫర్దర్ ట్రీట్మెంట్ అనేది ఇవ్వాల్సిన అవసరం ఉంది.